สวัสดีครับน้องแนนครับ สวัสดีจ้า มื้อนี้มีควายเข้าใหม่เนาะ จ้า จักตัวครับน้องแนนครับ เจ็ดตัว เจ็ดสาวจ้ะ เจ็ดตัวเป็นตัวเมียทั้งหมดนะครับ ประจำวันเสาร์ เสาร์นี้ก็ตรงกับวันที่ 24 มกราคม พ.ศ. 2569 ครับ น้องแนนจะเปิดเป็นคอกเนาะ จ้ะ เป็นแพ็คคู่แล้วก็โปรก็ว่าได้จ้ะ ครับ โปรแพ็คคู่ เฮ็ดเป็นล็อกเป็นคอกไว้ มีอยู่สามคอกครับ จ้ะ คอกละสองตัว จ้ะ ก็มีนางเอกตัวหนึ่งจ้ะ มีลูก เป็นลูกเบิ้มเนาะตัวนั้นเนาะ แม่นจ้ะ ลูกสาวเบิ้มพันล้านครับพี่น้องเฮา เดี๋ยวเฮาจั่งเบิ่งกันนะครับ ว่าราคาน้องแนนเพิ่นสิเปิดเท่าใด เอ้า ก่อนไปเบิ่งไปชม ฝากเบอร์โทรต้นคลิปนะครับน้องแนนครับ เบอร์โทรก็ 0809694817 จ้ะ บวกไลน์เด้อเบอร์โทร แล้วก็เฟซบุ๊กกับประกาศสิทธิ์ ภักดีโชติ ภาษาไทยจ้ะ บ้านก็บ้านโปโล ตำบลดอนโอง อำเภอโพธิ์ชัย จังหวัดร้อยเอ็ดจ้ะ เอาทีมงานลูกสาวในห้อยขึ้นไปแล้วครับพี่น้องเฮาอยู่หน้าจอ เบอร์โทรกับพิกัดบ้านนะครับ เอาของขาแล้ว เดี๋ยวจั่งไปปลดน้องเพิ่นนะครับ เสียของขา อ่ะ บ่เป็นการเสียเวลาเนาะ จ้ะ ไปเบิ่งคอกที่แรกแหกมานำกันเลยครับ ไป ครับ พาพี่น้องเฮาเข้ามาคอกแรกนะครับ คอกนี้มีอยู่สองตัวครับ เป็นตัวเมียทั้งสองตัว ตีเบอร์ 1 กับเบอร์ 4 มา แต่ว่าทีมงานลูกสาวในห้อยสิขึ้นตัวหนังสือเป็นคอกที่หนึ่งนะครับ เอารายละเอียดแต่ละตัวครับน้องแนนครับ ตัวใหญ่ลูกเพชรลำโขงจ้ะ ตัวใหญ่นี่คือเบอร์ 4 นี่เนาะ แม่นจ้ะ ลูกสาวเจ้าเพชรลำโขง ส่วนตัวน้อยเด้ครับ ตัวน้อยนี่เป็นลูกช้างอุดรจ้ะ ตัวน้อยนี่เป็นลูกช้างอุดร จ้ะ เฮาเบิ่งลูกเพชรลำโขงก่อนเนาะ แม่นจ้ะ ลูกเพชรลำโขงนี่วัยจักเดือนครับนั่น ไอ้ 7 เดือนจ้ะ อายุ 7 เดือน จ้ะ 7 ย่างเข้า 8 แล้วล่ะ ครับ ความสูง 120 บวกๆ จ้ะ 120 บวกแน่นอนนะครับ จ้ะ โอ้ มาดีเนาะพวกนี้เนาะ จ้ะ ลูกสาวเพชร โอ้ หนังหนานะครับพี่น้องเฮา แข้งขาดี น้องแนนจะเปิดยกเนาะ แม่นจ้ะ เปิดแพ็คคู่ บัดทีนี้มาเบิ่งลูกช้างอุดร จ้ะ นะครับ ก็คือตัวอีนางหล่าน้อยนี่ แม่น อายุจักเดือนครับน้องแนนครับนี่ ตัวนี้ 5 เดือนจะเข้า 6 จ้ะ 5 เดือนกว่า จ้ะ นะครับ อายุ 5 เดือนกว่าจะเข้า 6 เดือน จะเข้า 6 แล้วล่ะ ความสูงครับ ไอ้เมตร 17 จ้ะ 117 จ้ะ นะครับ เอาไล่น้องเพิ่นไปบุกไปไกลหน่อยน้องแนน ผู้หูนี่พี่น้องเพิ่นนี่ แม่น ดื้อ จะเลี้ยงเพิ่นนี่ นะครับ จะมา ความสูง 117 แม่น นี่ก็หนังหนาช้างใหญ่คือกัน แต่ว่าอายุเพิ่นนั่นจะใหญ่กว่าเนาะ จ้ะ อยู่ ก็เลยจับคู่ให้ ครับ ตัวนั้นขาวดี โอ้ ตัวนี้ก็ตันดี ราคาครับคู่นี้น้องแนนเปิดไว้ ราคาเปิดไว้ 25,000 บาทจ้ะ 25,000 ครับพี่น้องเฮา จ้ะ ฟังบ่ผิดเด้อครับ 25,000 บาท ถ้ายกคู่ก็ 25,000 บาท ถ้าแยกก็คุยกันเอาได้หลังไมค์จ้ะ ครับ ถ้าแยก เพราะว่ามันส่งตัวเดียว มันก็ลดบ่ได้เนาะ ครับ แต่ว่าถ้าแพ็คคู่นี้ไปคือ 25,000 จ้ะ จบที่ 200 โล จบที่ 200 โลครับพี่น้องเฮา ส่งฟรี 200 โล ลูกเพชรกับลูกช้างเด้อ จ้ะ นะครับ นี่ ดื้อ ดื้อหูหู ดื้อหูหูในบุนี่ เบอร์ 1 นี่คือลูกช้างครับ อายุ 5 เดือนกว่า จ้ะ ส่วนตัวนั้นเป็นลูกเพชร จ้ะ เอาไปเบิ่งใกล้ๆ ดูครับพี่น้องเฮา ของดีของงามก็เบิ่งมันโดนแน่เนาะทางนี้ จ้ะ อันนี้นะครับ แข้งขาดีทุกตัว แม่น นะครับ แล้วที่สำคัญ ส้นสะพายให้ใหม่หมด แม่น นะครับ จ้ะ ทุกตัว โอ้ มีแต่ตัวงามนะครับพี่น้องเฮา เบิ่งหน้าตาผู้นี้ โอ้โห วัยกำลังขุนล่ะจ้ะ ใส่ อ้าว หน้าเล็บหน้าขาหลังครับ เบิ่งเอาเด้อพี่น้องเฮา เอาเบิ่งก้นเบิ่งท้าย ครับ เพิ่นนี่โหดแล้วเนาะนี่ ยืนหนึ่งครับ เรื่องความดื้อ แต่ว่าดื้อ แต่ว่าฮู้เด้พี่น้อง ดื้อฮู้ เออ ดื้อแบบฮู้ ดื้อแนวใดบุ ถ้าเป็นเด็กน้อยก็คนฮัก คุณขาดีคักนะครับ เอ้า คอกแรกครับ ย้ำราคาครับ 25,000 บาทจ้า 25,000 บาท เพิ่นนี่ไปไกลนี่ หน้าใหญ่ งามเลยครับพี่น้องครับ แม่น มะพร้าวใหญ่ ขาใหญ่ เอาผ่านเนาะ จ้ะ เอาไปเบิ่งคอกที่สองนำกันครับ ไป ครับ พาพี่น้องเฮาเข้ามาคอกที่สอง คอกนี้ก็มีอยู่สองตัวครับ เป็นตัวเมียทั้งสองตัวนะครับ เอารายละเอียดมาดูครับน้องแนนครับ ไอ้คอกนี้บ่ฮู้ประวัติเด้อจ้ะ คอกนี้น้องแนนบ่ฮู้ประวัติเนาะ จ้ะ แต่ว่าก็ส่ำกัน ต้นโตดี ส่ำกันเลยครับพี่น้อง ความสูง จ้ะ แต่ว่าเพิ่นสิมาหนาเนาะ แม่น โอ้ ตีเบอร์ 2 กับเบอร์หยังเพิ่น เบอร์ 6 เนาะ แม่นจ้ะ ตีเบอร์ 2 กับเบอร์ 6 บู๊ ถ่ายอีหล่ามางามแท้ เอ้า คอกที่สอง อายุครับ อายุ 6 เดือนขึ้นจ้ะทุกตัว 6 เดือนกว่า แม่น ทั้งสองตัวเลยเนาะ แม่นจ้ะ เดี๋ยวพี่น้องคือมืดเขามืดเขากัน 6 เดือนกว่าทั้งสองตัวนะครับ ความสูงนี่ก็อยู่ประมาณจัก เมตร 19 จ้ะ 119 จ้ะ โอ้ย อีนางเบอร์ 2 แหม หนีกันบ่ออกแล้วจ้ะ สองตัวนี้ ถ่ายมนลึงครึ่งนะครับ ประมาณนี้นะครับ เอาราคาครับ เปิดไว้ เปิดไว้ 24,000 บาทจ้ะ 24,000 จ้ะ คอกที่สอง คอกที่สองนะครับ ก็ยังพูดคุยได้เนาะน้องแนนเนาะ แม่นจ้ะ ต่อรองได้นะครับ ก็อย่าติดต่อน้องแนนเพิ่นหลายหลายล่ะ พี่น้องเฮา ขอให้เพิ่นได้ค่าน้ำมูกน้ำมันแหน่นะครับ เอาไปเบิ่งใกล้ๆครับ ในราคา 20,400 บาทครับ จ้ะ เบิ่งอีนางเบอร์ 2 ก่อนเลยเนาะ จ้ะ นี่นะครับพี่น้อง เบอร์ 2 อ้วนดีพี่ตันครับพี่น้องเฮา บีบบ่บุ้ม แข้งขาดี เบิ่งหน้าตาจักหน่อย น่า หันหน้ามาแล้ว ย่างเข้าหาคนเลย เอานะครับ ประมาณนี้ บ่มีตำหนิน้องแนน เนาะ บ่จ้ะ งามปอดนะครับพี่น้องเฮา เบิ่งเบอร์ 6 ครับ บาดนี้ตัวนี้จะออกเป็นจั่งใด๋เหรอ เป็นสีดำๆเนาะพวกนี้เนาะ แม่น คือควายผู้ พวกนี้ไปคือยังควายผู้เลยพี่น้อง บึกบึน อันนี้หน้าตาครับ แข้งขา ที่หมายเลข 6 โอ้ เอาไซส์นี่ล่ะไปขุนคราวเดียวจะได้ไวเลยล่ะ 6 เดือนกว่านี่เนาะ แม่นจ้ะ 6 เดือนกว่า เดือนกว่าครับ โอ้ งามเลยครับพี่น้องเฮา นั่น ในราคาเท่าไหร่ก่อนเหรอ 24,000 บาท 24,000 บาท น้องแนนเห็นแม่เพิ่นบ่สองตัวนี่ จ้ะ เห็นเบิดจ้ะ ความสูงแม่เพิ่นสูงบ่น้องแนน 140 บวกพู้นแหล้ว 140 บวก แม่น แต่บอกง่ายๆ ถ้าหลุด 140 บ่เอาเข้าจ้ะ น้องแนนจะบ่นำเข้าเนาะ ถ้ายิ่งบ่รู้ประวัตินี่ ถ้าบ่เห็นแม่ก็บ่เอาอีก ต้องเอาแม่ใหญ่ก่อน ถ้าเห็นแม่ใหญ่บ่รู้ประวัติเก่าเลย เอา แม่นจ้ะ เพราะว่าเราต้องเอาแม่ส่ง ครับ เน้นแม่สูงแม่ใหญ่เนาะ แม่น โอ้ ฝั่งนี้แจ้งจ่างป่างว่ะพี่น้องเฮา เบิ่งก้นเบิ่งท้ายหน่อย แต่ว่าควายทุกตัวนี่ท้ายงามทุกตัวเด้อครับพี่น้อง จ้ะ บ่เสี้ยม บ่แม่นว่าเป็นแหลมๆ จุโลดจิเลดนะครับ บ่มี งามทุกตัว ผ่านแล้วน้องแนนเนาะ คอก 2 เนาะ จ้ะ ในราคา 24,000 นะครับ โทรเข้ามาต่อรองครับ ไกลๆ โทรเบิ่ง ไปเบิ่งคอกที่ 3 กันครับพี่น้องเฮา ไป อ่ะครับพี่น้อง เดินทางมาฮอดคอกที่ 3 คอกนี้ก็มีอยู่สองตัวครับ รายละเอียดมาเลยครับน้องแนนครับ ไอ้ลูกช้างอุดรทั้งคู่เลยจ้ะ คู่นี้เป็นลูกสาวช้างอุดร จ้ะ ทั้งสองตัว จ้ะ อายุครับ ไอ้ 7 เดือนจะเข้า 8 แล้วล่ะจ้ะคู่นี้ 7 เดือนกว่า จ้ะ ทั้งสองตัว จ้ะ นะครับ อายุหลายกว่าคอกหนึ่งหั่นนะครับ แม่น พี่น้องเฮา 7 เดือนกว่า เดี๋ยวหามุมหาแสงก่อน ความสูงเลยครับน้องแนนครับ อันนี้ก็สิ 120 ได้จ้ะ อันนี้ก็สิ 119 ได้จ้ะ ตัวนี้ต่ำกว่าตัวนั้น ตัวทางในพุ่นจะ 120 ได้อยู่ดอกเนาะ แม่นจ้ะ ความสูงประมาณ 120 นะครับ เพิ่นนี่บ่ถึงก็ยังหน่อย แม่น แต่ว่าก็ส่ำๆ กันล่ะเนาะ ก็เลยตีต่ำไว้ มันมองแล้วมันผิวเผิน ครับ เดี๋ยวพี่น้องสิถามราคาให้ หามุมหาแสงก่อน ไปล่ะ ย่างมาทางพุ่นดู เอามุมนี้กันนะ เออ ไปอีลูกสาว ไปพุ่นกันนะเฮา นี่ แจ้งจ่างป่างสิเด้อแม่ อ่ะ บัดนี้ราคาครับ เปิดไว้ คู่นี้เปิดไว้ 25,000 บาทจ้ะ 25,000 บาท จ้ะ ก็ต่อรองได้คือเก่าเนาะ จ้ะ ได้จ้ะ พูดคุยกันได้ครับ อยู่ไกล จ้ะ อยู่ไกล ลองโทรเข้ามาเบิ่ง จ้ะ นะครับ พอส่งกันได้ก็ไป ยกคู่ก็ยกได้เด้อจ้ะ ถ้าจะแยกก็สิโทรมาถามเด้อจ้ะ ครับ แต่ว่าราคา 25,000 นี่คือราคายกคู่ แม่น ส่งฟรี 200 โล ราคาแยกนี่คือหลังไมค์เนาะ จ้ะ โทรเข้ามาสอบถาม ก็สิลื่นกันบ่หลายดอก 1,500 นี่ล่ะ เพราะว่าค่าส่ง ครับผม อ่ะ เบิ่งรายละเอียดแต่ละตัวครับ สองตัวนี้ 25,000 เบิ่งตัวนี้ก่อนเนาะ เบอร์ 7 ตัว นี้เบอร์ 7 กับเบอร์ 8 อยู่นำกันพี่น้อง จ้ะ ก็เลข 7 เด้อ แม่นจ้ะ เลข 7 7 โอ้ เลข 7 77 7 เอาอีนางนี่ออกไปก่อน เอาเบิ่งเบอร์ 7 ก่อนนะครับ หน้าตา ครับ แข้งขาครับ เป็นหนังต้นโต ขาหลัง เบิ่งก้น เบิ่งท้าย เบิ่งหางครับ ประมาณนี้ครับ อ่ะ เบิ่งอีกตัวหนึ่งครับ เบิ่งกันเบิ่งเด้อ ไอ้หนูน้อยนะครับ ยืนเบิ่ง อันนี้ ตัวนี้ตีหมายเลข 8 นี่เนาะ แม่น หมายเลข 8 ครับ เบิ่งก้น เบิ่งท้าย เบิ่งขาหลัง ขาหน้าครับ หน้าตา ประมาณนี้ ดึงภาพมาให้ไกล เบิ่งภาพรวมครับ สอง อย่าถ่ายตัว อย่าถ่ายละเอียดหลาย เพิ่นสิหาตำหนิบ่พ้อล่ะ นี่ครับ สองตัว บ่มีตำหนิเนาะน้องแนนเนาะ จ้า ประกันทุกตำหนิครับ ตำหนิหม่องใดหม่องใดเพิ่นไปเอาคืนได้เบิดนะครับ ในราคา 25,000 บาท จ้ะ แม่น นะครับ ต่อรองได้ พูดคุยกันเบิ่งนะครับ ไกลๆ ทีมงานลูกสาวนายฮ้อยก็ไปคือเก่านั่นล่ะนะครับ หมดคอก เอ้ย ซุมยกคอก เอ้ย ยก แพ็คคู่ แพ็คคู่ หมดแล้ว จ้ะ ยังอีก สาวเปรี้ยวงาม บัดนี้สิพาพี่น้องเฮาไปเบิ่ง นางเอก ลูกสาวเบิ่มพันล้านนี่เนาะ จ้ะ เบอร์ แต่ว่าตีเบอร์ 5 มานะครับ ไปเบิ่งนำกันครับพี่น้อง เอ้า อิหยังนี่ ฮะ โอ้ย หมุนอีหยังนี่ล่ะ น้องหยังก็ น้องหยังคือนี่ น้องมันโถบ่ จ้า น้องมันโถครับพี่น้อง เออ ตาย เย่ๆ ไปแล้ว อยู่ผู้เดียวบ่ยากเลยบัดนี้ เว้ย อยากกินกล้วยบ่ กินกล้วยคักกันบ่ แม่น เอ้า ไปเบิ่งตัวสุดท้ายครับ งัวน้อย น้องแนนท่านจะเปิดเด้อ น้องแนนเพิ่นเอาไว้เลี้ยง โอ้ย บ่งามเท่าล่ะ ขุนก่อน เบิ่งผิวพรรณพี่น้อง เนียนจิ๊บเลย เฮ้ย ยังเบิ่งยังเกิดขี้เหล็ดเลยเบิ่ง ตัวที่ 5 นำกันครับ ไป ครับพี่น้อง เฮามาเบิ่งตัวสุดท้ายนะครับ เบอร์ที่ 5 เด้อพี่น้อง บ่แม่นตัวที่ 5 เว้าผิดนะครับ หันล้ำผิดก่อน อ่ะ รายละเอียดเข้าแนนครับ ลูกเบิ้มพันล้านจ้ะ ลูกสาวเจ้าเบิ้มพันล้าน จ้ะ อายุ 9 เดือนจ้ะ ไว้ 9 เดือน 120 บวกๆ จ้ะ ความสูง 120 บวก จ้ะ 20 เลยอยู่แล้วล่ะ แข้งขาดีเนาะ ตรงเนี้ยเนาะ จ้ะ สีดอกเหลางามเลยล่ะ คอนะครับ ผู้เฒ่าเพิ่น ผู้เฒ่าสมัยก่อนเพิ่นสิบอกว่าหัวปลาค่อ คอปลาเข็ง จ้ะ นะครับ ผู้เฒ่าตำราบ่นะครับ ราคาครับ เปิดไว้ เปิดไว้ 19,500 บาทจ้ะ 19,500 ครับ จ้ะ พี่น้อง โอ้โห งามเนาะพวกนี้เนาะ จ้ะ 19,500 ครับ เป็นตาจับ เป็นตาเอาไว้คอกอยู่ดีเนาะ แต่จับจ้ะ นึงหันแล่นลงทงพากันไล่จับว่าซั่นนี่ งามงามอ้วนดีพี่ตันนะครับ แข้งขาใหญ่บึกบึนเลย ฮู้ดีเด้ แต่ว่าไปออกแล้วก็แล่นเลย เออ เอาเดี๋ยวไปเบิ่งใกล้ๆ เนาะ จ้ะ 19,500 ครับ เบิ่งหน้าตาก่อน ตาแต้ม แก้มจ้ำ คอสองอ่อง จ้ะ ขาใส่ถุงเท้านะครับ ปากบ่ต้องห่วงครับ จ้ะ กินหญ้าคือสิบึบบับบึบบับเนาะ เดี๋ยวอันนี้เปลี่ยนให้ใหม่นำ อ๋อ น้องแนนจะเปลี่ยน จ้ะ ถ้าเปลี่ยนแล้วมันก็งาม ครับ เปลี่ยนสายสะพายให้ใหม่ โอ้ย อีหล่ามางามแต่ลูกหล่าเอ้ย ย่างบ่ เดี๋ยวผมย่างวนดีกว่า จะติงน้องเพิ่นดูหลาย เพิ่นสิพาแล่นอีกติ เบิ่งก้นเบิ่งท้ายจักหน่อยนะครับ ที่จริงน้องเพิ่นท้ายงามเด้อ แต่ว่ายืนขาบ่เพียงกันครับ แม่น ก็บ่อยากบังคับปานใด แต่ว่าตีหมายเลข 5 มา เห็นบ่ครับพี่น้อง เลข 5 อยู่ฝั่งนี้ ปึ๊บ หยุดไว้ เออ เห็นบ่พี่น้อง เห็นก้นเห็นท้ายแล้วเนาะบาด นั่น ยืนเพียงกันแล้ว ท้ายมนลึงครึ่ง คอหลังคอหน้าดีหมดนะครับ เล็บก็ดี โอ้ เป็นเจ้าอยู่ดีครับพี่น้องเฮา 19,500 นี่เนาะ จ้า ต่อรองได้ครับคุณ เบิ่งหน้าตรงจักหน่อย ใหญ่ไหล่กว้าง โอ้ คอตันดี งามตัวนี้ ของงามก็ให้ทีมงาน แม่น ลูกสาวในห้อยพากให้เถาะพี่น้องเอ้ย ให้พากให้เว้านำแหน่ ไปมุด ไปเอามาอยู่บวกพุ้นนี่นี่ โอ้ย ขี้ตุ่ม ยังอยู่ในตุ่มอยู่เนาะ แม่น โอ้ เพื่อสิได้ของงามมา แต่ว่าก็ต้องบอกพี่น้องก่อนว่าน้องแนนบ่ได้ใบมาเด้เนาะ แม่นจ้ะ เอกสารบ่ได้ครับ บัตรประชาชนบ่ได้ แต่ว่าผู้เพิ่นเป็นเจ้าของแม่เพิ่นนี่เนาะ จ้ะ ก็บอกมาว่าเป็นลูกเบิ้มพันล้าน มันก็คือสิบ่หนีกันหลายดอกพี่น้อง เฮาก็น่าจะเบิ่งออกนะครับ ลูกตัวใดเป็นลูกตัวใดเบิ่งง่ายๆ หนึ่งดอก ควายบ้านก็เบิ่งง่ายๆ จ้ะ ครับ ไอ้นี่หมุนมาแล้วเนาะ หมุนไปอีหล่า หมุนไป นั่นครับพี่น้อง เฮาตีหมายเลข 5 อยู่ก้นอยู่ท้ายเลย อ่ะ ผ่านเนาะน้องแนนเนาะ จ้ะ เบิ่งฟังนี่บ่ เอาเบิ่งอีกกันนะ หยุดอีหล่าหยุด นี่ โอ้ย งามคักควายตัวนี้ เขาคือก็งามเบิ่งเนี่ย เบิ่งบ่จุใจก็แล่นเขาเบิ่งอยู่หน้าคอกครับ แม่น แต่กี้ 40,000 บ่อยู่แล้วแม่นเนาะ ตามหมู่พี่น้องเฮา เอาเบิ่งโดนหลายเกิดกิเลสนะครับ ถึงว่าลูกสาวน้อยก็มักนำ ลำยาวนะครับ หนังหนาพร้อม หมดแล้วเนาะน้องแนนเนาะ จ้า เออ นะครับ มักคอกใดแหละพี่น้องเฮา หรือว่ามักอีนางนี่ ก็จิงกังเข้ามาหาน้องแนนครับ จ้ะ ตอนโทรมาแล้วเพิ่นบ่รับก็โทรสิดูๆ แนนจักหน่อย แม่น นะครับ สายมันนั่นซ้อนกัน มันติดสายอยู่เนาะ แม่น สายมันซ้อนกันหลายนะครับ บางเทื่อโทรเข้าฮอดหาทีมงานลูกสาวในห้อย ห้อยเพิ่นขายแท้คือขายปลอมว่าซั่น ขายแท้ครับ เพิ่นติดสายอยู่หั่นดอก นะครับ เอาโทรดูๆ เอาพี่น้อง เอาเบอร์โทรศัพท์ติดต่อเบอร์ใดก็คือน้องแนนเฮ้อ เบอร์โทรก็ 0809694817 จ้ะ บวกหลายเด้อ ครับ แล้วก็เฟซบุ๊กกับประกาศสิทธิ์ ภักดีโสตจ้ะ ภาษาไทย บ้านก็บ้านโปโล ตำบลดอนโอง อำเภอโพธิ์ชัย จังหวัดร้อยเอ็ดจ้ะ เอาทีมงานลูกสาวในห้อยขึ้นไว้นะครับ พี่น้องเฮาอยู่มุมจอ เบอร์โทรน้องแนนนะครับ โอ้ คลิปนี้เบิ่งกันยาวๆ เลย พี่น้องเบิ่งมาฮอดนี่ก็ดีใจแล้วนี่ เอากดไลค์กดแชร์ให้แหน่นะครับ พี่น้องเฮาเบิ่งมาฮอดนี่แล้ว เป็นกำลังใจกับทีมงานลูกสาวในห้อยส่วนตัวนะครับ ช่องเฮาบ่ได้เรี่ยไรเป็นเงินเป็นทองหรอกครับ เรี่ยไรเป็นซับสไครบ์ เป็นไลค์ จ้ะ เป็นแชร์นี่ล่ะ เฮ็ดกันเอง หมดแล้วเนาะน้องแนนเฮาเนาะ จ้า เป็นพุ้นละครับ พี่น้องเฮาซื้อไปพุ้นละ ยังสิได้นำเข้าใหม่เนาะ จ้า บ่ซื้อบ่ขายก็บ่ได้นำเข้าใหม่เด้พี่น้องเอ้ย อ่ะ คลิปหน้าจั่งว่ากันใหม่ คลิปนี้ผมทีมงานลูกสาวในห้อย พร้อมกับน้องแนนกับอีหล่านางงามนี่ล่ะพุ้น ลาพี่ลาน้องเลย สวัสดีครับ สวัสดีจ้า